Written by Christian Nielsen, illustrated by Gaby Hanson, published by I 교육 Company. Thank you. 크리스마스 트리를 만들어요. 아, 퍼스트 마리 아빠와 함께 헛간에 들렀어요. 마린 풀더미 밑에서 인형을 찾았지. Found. 마리 found a doll under the dried up grass. 무엇이 보여? 개가 있네요. 무슨 상황일까요? Oh, 인형의 주인. The owner of the doll. Old doggy가 I'm sorry. Looks good. 인형을 빌려주었대요. Rent 했어요. 인형을 옮기고 있고 뭔가 하늘에서 뭔가를 보고 있어요. 뭘까요? 몰리는 언니 오빠 함께 인형을 들고 숲으로 갔어. 찾았어! 몰리가 금빛 리본을 보고 소리쳤지. 금빛 리본은 떡갈나무 가지에 걸려 있었다. 몰리는 나무에 재빨리, 잽싸게 올라가 리본을 붙잡고 당겼어. I got it! Molly saw the golden ribbon and shouted, Yard! It was holding on the branch of dakalnamu, dakal tree. Molly quickly climbed up on the tree and holding the ribbon and pulled it down. 오, 새가 한 마리 있네요. 둥지가 있네요. There is a nest, bird nest. A bird인데 무슨 까치가 나타났어요. 까치 까까까 제발 화내지 마세요. 크리스마스 트리를 꾸미려고 그랬어요. Decorate. I just want you to decorate the Christmas tree. I just want you to decorate. 까치가 몰리기 리본을 줬네요. 이번에는 She gave. 몰리 언니 숲속으로 Went into the forest. Forest. 그래서 이것은 뭘까요? 빨간 것이 무화과인가? 사과인가? 빛나고 있죠? 반짝반짝. 아우, 반짝반짝. 영어로 twinkle twinkle shining shining. 빨간 사과 red saw를 봤어요. saw 봤다. saw. 아, 멀리는 사과 있는 곳으로 달려가면서 소리쳤어요. running shouting. Shouted running. 이것은 인형의 발이고 legs of the doll. 인형이 누워있고 세 마리가 있고 어? 어깨인가? 좀 무서워하고 있죠? 오케이. 그때 사과의 주인인 owner of the apple 여우가 나타났어 말했어요. 그건 내 사과야. 겨울에 먹으려고 아끼던 거라고. That's mine apple. I saved it for the winter. I'm sorry. 사과를 크리스마스에 달고 싶어서 그랬어요. 사과를 하나를 줬네요. Gave an apple. The fox gave Molly an apple. The fox gave an apple to Molly. 짜자잔. 내가 데리고 가고 이번에는 또 뭘 봤을까요? 몰리와 언니 아빠는 숲속으로 더 깊이 deeper and deeper. 그때 몰리는 들장미에서만 wild rose를 봤네요. 전구를 봤어요. light bulb를 봤는데 작은 전구였을까요? 아, 고양이 방울이었네요. 쥐가 고양이 목에 오! 고양이도 세 마리. There are three cats. 쥐가 얼마나 놀랐을까요? 요요요요. 아, 화가 난 어미 고양이의 목걸이였어요. Angry 하지 않은데, 화나 보이지 않은데. Oh my god. 몰리는 surprised, shocked. 충격받았어요. 짐을 꼴깍 삼켰어요.
바꿀까? 크리스마스 트리를 장식하고 싶어서 놀랍게도 고양이가 자기 목걸이를 풀어줬다. Surprisingly. 또 이번에는 뭔가 사과를 달고 나무에 올라가서 막 달고 있네, 그죠? 와우, 멋진 크리스마스 트리야. 찾았어, found죠? I found a tree. Wow, what a nice Christmas tree. What a nice Christmas tree. 그래가지고 달았어요. 또 보면서 너무 초라해. Shabby. 생쥐들은 터벅터벅 집으로 걸어갔어요. 크럼블. 그날 밤 엄마 생쥐가 몰리를 깨우고 있네요. 엄마 생쥐가 여기에 이렇게 있고 엄마 생쥐가 아기 생쥐들을 깨웠어요. 아, the mother mouse woke up the baby mouse를. Follow me. I have something to show you. 보여줄 게 있어요. I have something to show you. 아기 생쥐들은 엄마 생쥐를 따라서 숲속으로 갔죠. Followed the mother and went into the forest. 엄마지 아기지가 쫙 높은 곳을 쳐다보고 있죠. 생쥐들은 크고 푸른 나무에 다다랐어요. They got to the, they reached blue and tall, tall and blue tree인데. Look at that. Look over there. 저길 보렴. Look over there. 엄마 생쥐가 말했죠. 멀리 왔는 오빠는 깜짝 놀랐어요. Surprise. 크리스마스 트리가 예쁘게 꾸며져 있었거든요. 크리스마스 트리는 밤새 내린 서리 덕분에 더욱 빛났지. More shining. 동물들이 크리스마스 트리 보러 모여들었어요. Gathered to see. 보러는 to see. 우리 크리스마스 트리가 세상에서 가장 예뻐. 몰리는 행복하며 속삭였어요. Our Christmas tree is the most beautiful in the world. 찍찍찍찍찍. Our Christmas tree is the most beautiful in the world. You are the most beautiful in the world. You are the most beautiful in the world. You are the most beautiful rainbow in the world. The greatest, right? Ah, sun in the sky. Sun in the sky, moon in the sky. Sunny, moony. 예수님, 부처님, 선이, 모니, 석가모니, 허니, 지니, 거니, 자니, 니니니, 니자로 끝나는 말. 아름답지 않니? Isn't it beautiful? Isn't it beautiful? She's my daughter. 내 딸이에요. Apple ribbon. From the world, 이것은, and this is the baby was born. Twinkle, twinkle, little star, 반짝반짝 작은 별. 이 별은 사랑의 예수, 세상의 빛, 참빛, 말씀, 생명, 생명의 떡. 사람들의 참종, 섬기로 오신, 용서와 사랑을 가르쳐 주신, 자신의 몸을 온몸을 생명을 주시면서 가르쳐 주신 사랑과 용서의 신, God of Love, God of Forgiveness, and God of Passion, Jesus Christ, Jesus Yeshua, My spiritual father, Lord Jesus Yeshua. I believe, I confess that she died for me on cross. Thank you, Father. 내 주를 가까이 하려함은 십자가 위에서
말씀하셨지. 아버지, 저들을 용서해 주시옵소서. 저들은 저들이 하는 일을 모르옵니다. 자신을 죽이기 위해서 못 박는 사람들을 위해 하신 이것이 사람의 말씀인가 신의 말씀인가? Father, Father, please forgive them. They don't know what they are doing. 그리고 눈을 감으시고 다 이루셨다. It's finished. 엘리엘레 라마라티 달리다쿠 달리다쿠 Jesus can 내 작은 가슴에요 Jesus can 하늘의 별처럼 모두가 사랑했네 Jesus can 내 작은 가슴에 용기를 주었다네 겁이 많던 내게 용기를 주었네 내 맘속에 영웅이시네 Jesus can Thank you, Father. Thank you, Father. 아버지 하늘에 계신 아버지 아버지 이름이 거룩히 여김을 받으시오며 아버지의 나라가 오게 하시며 아버지의 뜻이 하늘에서와 같이 땅에서도 이루어지이다. 오늘 제게 일용할 양식을 주시옵고 제가 제게 잘못한 분들을 용서하오니 저희 죄를 용서하여 주옵시고 저희를 유혹에 빠지지 않게 하시고 악에서 구하소서. 나라와 권능과 영광이 아버지께 영원히 내 영혼의 주 예수 그리스도 이름으로 간절히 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 기도드리옵나이다. 아멘. Heavenly Father, Thy name be glorified, Thy kingdom come, Thy will be done on earth as it is in heaven. Give us this day our daily bread, and forgive our debts as we forgive others. Lead us not into temptation, but deliver us from the evil. The kingdom, the power, the glory, all belong to you. In the name of my spiritual Father, Lord Jesus, Yeshua, I sincerely pray, I sincerely Thank you, Father. 아버지 감사합니다. 오늘 제게 귀한 말씀 이곳 땅끝 해남 양무리 교회에서 크게 길하시는 대길 목사님과 존경과 사랑을 실천하고 노력하고 살아가시는 경혜 전도사님과 빛나는 새벽에 빛이 나시는 우리 종욱 장로님 세 분을 통하여 아버지의 사랑이 제게 선한 목자와 선한 이웃으로 다가오심을 진정 감사하며 이제 아버지를 어떤 상황에서도 아버지를 믿는다고 당당히 고백할 수 있는 제가 되게 하여 주심 감사드립니다. 저는 주 예수님을 믿고 사랑합니다. 나 황용도 저 황용덕 존 킹은 내 영혼의 아버지 주 예수님을 예수님의 사랑과 용서와 십자가의 보배로운 피의 힘과 권능을 믿고 사랑함을 주께서 나를 사랑하심을 아버지 주께서 나를 사랑하심을 주께서 나를 사랑하심을 길이요 진리요 생명이신 주께서 내 안에 길이요 진리 내 가슴 안에 내 영혼에 계심을 믿으며 아버지
내 아버지께서 나를 내게 맡고 내 상에서 먹고 마시며 보좌에 앉아 열두 지파를 다스리게 하노라. 시몬아, 사탄이 너희를 밀가루로 하려고 요구하였으나 내가 너를 위하여 내 믿음이 떨어지지 않기를 기도하였느니 너는 돌이킨 후에 내 형제를 굳게 하라. 베드로야, 닭 울기 전에 나를 세번 모른다고 할 것이야. 섬기는 자로 너희 중에 있노라. 시몬아, 내 나라에서 내 상에서 먹고 마시며 보좌에 앉아 이스라엘 두 지파를 다스리게 하려 하노라. 사탄이 너를 밀가루로 하려고 요구하였으나 내가 너를 위하여 내 믿음이 떨어지지 않기를 기도하였으니 너는 돌이킨 후에 내 형제를 굳게 하라. 닭 울기 전에 모른다고 할 것이야. 이것을 갖다가 너희끼리 나누라. 이것은 너희를 위하여 주는 내 몸이라 너희가 이를 행하여 나를 기념하라 하시고 저녁 먹은 후에 잔도우와 같이 하여 이르시되 이 잔은 내 피로 세우는 새 언약이니 곧 너희를 위하여 붓는 것이라. 어깨에 메고 집에 와서 벗과 옷을 불러 모으고 말하되 나와 함께 즐기자 나의 잃은 영을 찾았노라. 내가 너에게 이르노니 이와 같이 죄인 한 사람이 회개하면 하늘에서는 회개할 것 없는 의인 99으로 말미암아 기뻐하는 것보다 더하리라. 아멘. 지금부터는 아버지의 아들이라 일컬음을 감당하지 못하겠나이다. 나를 품꾼의 하나로 보소서, 아버지. 품꾼이 내가 해야 될 일이로구나. 아들이나 소가 우물에 빠졌으면 안식일이라도 곧 끌어내지 않겠느냐. 잔치를 베풀거든 차라리 가난한 자들과 몸불편한 자들과 저는 자들과 맹인들을 청하라. 그리하면 그들이 갚을 것이 없으므로 내게 복이 되리니 이는 의인들의 부활 시에 내가 갚음을 받겠음이라. 구원받는 자가 적으니까 좁은 문으로 들어가기를 힘쓰라. 내가 너에게 이르노니 들어가기를 구하여도 못하는 자가 많으니라. 너에게 이르노니 아니라 너희도 만일 회개하지 아니하면 다 이와 같이 망하리라. 예수께서 이 말씀하시며 모든 반대하던 자들은 부끄러워하고 업무리는 그가 하시는 모든 영광스러운 일을 기뻐하니라. 아멘. 시대를 분간하고 화해하기를 힘쓰라. 아멘. 할렐루야. 외식하는 자여 너희가 천지의 기상은 분간할 줄 알면서 어찌 시대는 분간하지 못하느냐. 또 어찌하여 옳은 것을 스스로 판단하지 아니하느냐. 스스로. 고발하는 자와 함께 법관에 갈때 길에서 화해하기를 힘쓰라. 그가 너를 재판장에 끌고 가서 재판장이 너를 옥조롱에 넘겨주어 검찰이 옥에 가둘까 경찰이 옥에 가둘까 염려하노라. 오늘 있다가 내일 아궁이에 던져지는 들풀도 하나님이 이렇게 입히시거든 하물며 너희일까 보냐. 믿음이 적은 자들아, 너희는 무엇을 먹을까 무엇을 마실까 구하지 말며 근심하지도 말라. 어디서 잘까? 목숨이 음식보다 중하고 몸이 의복보다 중하느니라. 목숨과 몸이 소중하니라. 평안히시고 먹고 마시고 즐거워하자.
오히려 하나님의 말씀을 듣고 지키는 자가 복이 있느니라. 복이 있느니라. 내 몸의 등불은 눈이라. 내 눈이 상하면 온몸이 밝을 것이요. 만일 나쁘면 내 몸도 어둡나. 그러므로 내 속에 있는 빛이 어둡지 아니한가 보라. 아멘. 할렐루야. 내 속에 있는 빛이 어둡지 아니한가. 내 온몸이 밝아 조금도 어두운 데가 없으면 등불의 빛이 너를 비출 때와 같이 온전히 밝으리라. 구하라 그러면 너에게 주실 것이요. 찾으라 그러면 찾아낼 것이요. 문을 두드리라 그러면 너에게 열릴 것이니 구하는 사람마다 받을 것이요. 찾는 사람은 찾아낼 것이요. 두드리는 사람에게는 열릴 것이니라. 너희 중에 아버지 된 자로서 누가 아들이 생선을 달라 하는데 뱀을 주며 알을 달라 하는데 전갈을 주겠느냐? 너희가 악할지라도 좋은 것을 자식에게 줄줄 알거든. 하물며 너희 하늘 아버지께서 구하는 자에게 성령을 주시지 않겠느냐 하시니라. 아멘. 너희는 기도할 때 이렇게 하라. 아버지여, 이름이 거룩히 여김을 받으시오며 나라가 임하시오며 우리에게 날마다 일용할 양식을 주시옵고 우리가 우리에게 죄 지은 모든 사람을 용서하오니 우리 죄도 사하여 주시옵고 우리를 시험에 들게 하지 마옵소서. 내 마음을 다하며 목숨을 다하며 힘을 다하며 뜻을 다하여 주 너의 하나님을 사랑하고 또한 내 이웃을 내 자신같이 사랑하라. 자신을 사랑하지 않는 사람은 이웃도 사랑하기 어렵겠고 너희가 보는 것을 보는 눈은 복이 있도다. 슬기 있는 자들에겐 숨기고 어린아이들에겐 나타내심을 감사하나이다. 어느 집에 들어가든지 먼저 말하되 이 집이 평안할지어다 하라. 평안을 받을 사람이 있으면 너희의 평안이 그에게 머물 것이요 그렇지 않으면 너희에게 돌아오리라. 병자들을 고치고 또 말하라. 하나님의 나라가 너희에게 가까이 왔다 하라. 누구든지 내 이름으로 이런 어린아이를 영접하면 곧 나를 영접하며 또 누구든지 나를 영접하면 곧 나를 보내시는 이를 영접함이라. 너희 모든 사람 중에 가장 적은 자가 큰 자니라. 너희를 반대하지 않는 자는 너희를 위하는 자니라. 기도하실 때 용모가 변화되고 그 옷이 희어져 광채가 나더라. 아멘. 50명씩 앉히라. 떡다섯 개와 물고기 2마리를 가지사 하늘을 우러러 축사하시고 떼어 제자들에게 주어 무리에게 나누어 주게 하시니 먹고 다 배불렀더라. 그 남은 조각을 12바구니에 거두니라. 아이의 손을 잡고 아이야 일어나라 하시니 그 영이 돌아와 달리다꿍. 청년아, 내가 네게 말하노니 일어나라. 죽었던 자가 일어나 앉고 말도 하거늘 예수께서 그를 어머니께 주시니. 너희는 나를 불러 주여 주여 하면서도 어찌하여 내가 말하는 것을 행하지 않느냐? 선한 사람은 마음에 선해서 선을 내고 악한 자는 악을 행하니 마음에 가득한 것을 입으로 말하니라. 입뺨을 치는 자에게 젖밤도 돌려대며 겉옷을 빼앗는 자에게 속옷도 거절하지 말라. 구하는 자에게 주며 가져가는 자에게 다시 달라지. 남에게 대접을 받고자 하는 대로 너희도 남을 대접하라. 가난한 자는 복이 있나니 하나님의 나라가 너희 것이며 주린 자는 복이 있나니 너희가 배부름을 얻을 것이요 우는 자는 복이 있나니 웃을 것이요
인자로 말미암아 너희를 미워하고 몰려 욕하고 악하다 버릴 때에 너희에게 복이 있도다. 그날에 기뻐하고 뛰놀라 하늘에서 너희 상이 크니라. 꾸짖어 이르시되 잠잠하고 그 사람에게서 나오라. 내 몸에서 나가라. 나가주세요.